హలో అండి, వెల్కమ్ టు తెలుగింటి వంట. నేను మీ రాజ్యలక్ష్మి. ఈరోజు చికెన్ మంచూరియా చిన్న టిప్స్ తోటి ఈజీగా టేస్టీగా జ్యూసీగా ఎలా తయారు చేసుకోవాలో చూపిస్తానండి. స్కిప్ చేయకుండా ఈ వీడియోని చివరి వరకు చూడండి, అప్పుడే మీకు అర్థమవుతుంది. ఎవరైతే మన ఛానల్ని మొదటిసారిగా విజిట్ చేస్తున్నారో ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ అని వస్తుంది. అది క్లిక్ చేయడం ద్వారా నేను పెట్టే లేటెస్ట్ వీడియోలు మీకు నోటిఫికేషన్ రూపంగా వస్తాయి. ఇప్పుడు ప్రాసెస్లోకి వెళ్దాము. చికెన్ అండి, 1/2 kg, 1/2 స్పూను పసుపు వేస్తున్నాను, టేస్ట్కి తగినంత సాల్టు, 1 స్పూను కారము, 1/2 స్పూను మిరియాల పొడి, 1/2 స్పూను గరం మసాలా, 1/2 స్పూను ధనియాల పొడి, కొంచెం ఫుడ్ కలర్ వేస్తున్నానండి. మీకు నచ్చితే వేసుకోండి, లేదంటే తీసేయండి. ముందుగా ఇది చేసుకునేటప్పుడు ఒక 2 గంటల సేపు ఉప్పు నీళ్ళల్లో నానబెట్టుకోండి. అప్పుడే మీకు మెత్తగా సాఫ్ట్గా వస్తుంది. అప్పుడే మనకి ఎముక ఉన్నా కూడా దాని నుంచి ఈజీగా ఊడిపోద్ది. కార్న్ఫ్లవర్ 1 స్పూను, మైదా పిండి 1 స్పూను. చాలా టేస్టీగా ఉంటుందండి. అట్లా నానబెట్టుకోవడం వల్ల మనకి సాఫ్ట్గా వస్తుంది, చాలా టేస్టీగా ఉంటుంది. నేను చెప్పే విధంగా మీరు చేసుకున్నారంటే పర్ఫెక్ట్గా వస్తాయి. ఇప్పుడు గట్టిగా ఉందనుకుంటే 1 స్పూను నీళ్ళు వేసుకోండి, లేదంటే అవసరం లేకపోతే వదిలేసేయండి. చిన్న పిల్లలకు కూడా చాలా బాగా నచ్చుతుందండి. ఇది అంత ఘాటుగా కూడా ఉండదు. ఇప్పుడు నేను అల్లం వెల్లుల్లి పేస్ట్ వేయలేదు, తర్వాత మనం ప్యాన్లో వేయించుకున్న తర్వాత చూపిస్తాను చూడండి. ఇవన్నీ డీప్ ఫ్రై చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టుకొని, మనము ముందు లో ఫ్లేమ్లో పెట్టుకొని తర్వాత హై ఫ్లేమ్లో పెట్టుకోవచ్చు. మాడిపోకుండా మొత్తం గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు బాగా కుక్ చేసుకోవాలి. ఇది ఒక 10 నిమిషాలు 2 వైపులా బాగా ఫ్రై చేసుకోండి. లో ఫ్లేమ్లో పెట్టి చేసుకున్నారంటే మీకు లోపలంతా కూడా బాగా కుక్ అవుద్ది. చికెన్ ముక్క మాత్రం చాలా సాఫ్ట్గా ఉంటుందండి. ఒక 2 గంటల సేపు మాత్రం మీరు ఖచ్చితంగా ఉప్పు నీళ్ళల్లో నానేసుకోండి, అప్పుడే మీకు బాగా వస్తుంది. తెచ్చుకున్న వెంటనే కొంచెం మనం క్లీన్ చేసి ఉప్పు నీళ్ళల్లో పెట్టామంటే మిగతా పనులన్నీ చూసుకునేటప్పటికి మనకు అది బాగా వస్తుంది. అలాగ చేసుకోండి. లేదంటే మీకు ఉప్పు కారాలన్నీ మసాలాలన్నీ మిక్స్ చేసుకొని మనం మ్యాగ్నేట్ చేసి పెట్టుకున్న 1 గంట సరిపోతుంది. చూడండి బాగా ఫ్రై అయినాయి. తీసి పక్కన ప్లేట్లో పెట్టుకుందాము. ఈ కలర్ వస్తే సరిపోతుంది. పిల్లలు అయితే చాలా ఇష్టపడతారండి, పెద్దవాళ్ళకైనా చాలా బాగా నచ్చుతుంది. బయట కొనే రోజులు కాదు కాబట్టి ఈ రోజుల్లో మనం ఇంట్లోనే హెల్తీగా టేస్టీగా చేసుకుందాము. సన్నగా చాప్ చేసి పెట్టుకున్న అల్లం వెల్లుల్లి 1 స్పూన్ వేసుకోవాలి. ఆనియన్స్ కూడా సన్నగా చాప్ చేసి పెట్టుకొని వేసుకోవాలి. సిమ్లో పెట్టుకొని చేసుకోండి, మాడిపోకుండా. ఇవన్నీ కొంచెం పచ్చివాసన పోయేంత వరకు వేయించుకొని, రెడ్ చిల్లీ సాసు 1 స్పూను, ఇది కొంచెం పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకొని, ఇప్పుడు సోయా సాస్ వేద్దాము 1 స్పూను. మీకు కావాలంటే ఇంకొక 1/2 స్పూన్ కూడా వేసుకోవచ్చండి, కానీ ఇదైతే కరెక్ట్గా సరిపోతుంది. వెనిగర్ 1 స్పూను. ఇవి 2 వేసిన తర్వాత కొంచెం కలుపుకుంటే ఫ్రై అవుతుంది, అన్నిట్లోకి పడుతుంది మసాలా. ఇప్పుడు టమాటా సాస్ అండి 1 స్పూను. అది కూడా కొంచెం వేపుకున్న తర్వాత మనము కొంచెం వాటర్ పోసుకోవాలి. 1 కప్పు. ఆ కప్పు వాటర్ పోస్తే మనకి కొంచెం జ్యూసీగా వస్తుంది, బాగుంటుంది. 1 స్పూను కార్న్ఫ్లోర్ అండి, అదిగో నీళ్ళు వేసి కలుపుతున్నాను. కొంచెం పలచగా కలుపుకొని అది కూడా వేస్తే చిక్కగా వస్తుంది. ఇలా మొత్తం కలుపుకున్న తర్వాత మీకు కొంచెం థిక్ అనిపిస్తే ఇంకొంచెం కూడా వాటర్ వేసుకోవచ్చు. చికెన్ పీసెస్ యాడ్ చేసుకున్న తర్వాత మనము కార్న్ఫ్లవర్ ఎందుకు వేసుకున్నామంటే కొంచెం థిక్ వస్తుంది, టేస్ట్ బాగుంటుంది, షైనింగ్గా ఉంటుందండి. ఖచ్చితంగా 1 స్పూన్ వేసుకున్నామంటే బాగుంటుంది. మీకు కొంచెం థిక్ అనిపిస్తే మళ్ళీ కొంచెం వాటర్ కూడా వేసుకోవచ్చు. జ్యూసీగా కావాలనుకున్న వాళ్ళు ఆపుకోవచ్చు ఇలాగే, లేదు కొంచెం డ్రైగా తినేవాళ్ళు ఇంకో కొంచెం సేపు ఉంచినా కూడా చాలా బాగుంటుంది. పిల్లలు పెద్దలు చాలా ఇష్టపడతారండి. ఇవి ఇంట్లోనే ఈజీగా టేస్టీగా చేసుకొని తినొచ్చు. ఇంకా ఏమైనా కానీ మీకు రెసిపీస్ కావాలంటే కమెంట్ బాక్స్లో తెలియజేయండి, నేను చూపించడానికి ట్రై చేస్తాను. నేను ముందే చెప్పాను కదండి, ఎంతో షైనీగా ఉంటుందని చెప్పని కార్న్ఫ్లవర్ వేస్తే చాలా టేస్ట్ ఉంటుంది. చూడండి, చూడగానే నోరు ఊరిపోతుంది కదా. ఖచ్చితంగా ట్రై చేసి ఎంజాయ్ చేసి తిని టేస్ట్ ఎలా ఉందో కమెంట్ బాక్స్లో తెలియజేయండి. ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.
పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోవద్దు. మరెన్నో కొత్త కొత్త రెసిపీస్ తోటి హెల్దీ టేస్టీ రెసిపీస్ కోసం చూస్తూనే ఉండండి మీ తెలుగింటి వంట. థ్యాంక్ యూ.